원래 그저 뚱뚱하신 분들 있잖아요. 예. 대개 보면 빨리 많이 먹습니다. 그리고 또 아까 또 봤지만 드시고 또 바로 이렇게 뭐 원래 또 그렇습니다. 원래 그 사면타로 해가지고 그게- 많이 빨리 그리고 바로 자는 거. 예, 이게 어디 있어요. 아시죠, 오빠? 식곤증. 예, 먹고 나면요. 아, 이거 당연한 거예요. 그거 당연한 원래 거예요. 졸려요. 네. 이게 본능이에요, 그거는. 빨리 먹는 이유가 뭐냐면은 내 입안에 이게 너무 맛있어요. 그래서 이거를 끊고 싶지가 않은 거야. 계속 이어나가. 그리고 그리고 쫙 먹으니까 청량 탄산음료 먹고 졸리니까 근데 이게 그러니까 다른 것보다도 이게 사실 건강에 상당히 그리고 이게 좀 그것 때문에 문제가 그렇죠. 예, 있어요. 건강에 지금 뭐 문제는 없나요? 어때요? 좀 소화기관이 좀 안 좋아요. 아 그래요. 위나 장이나 또 호흡기가 좀 안 좋아서 코 고는 거. 아, 호흡이 맞다, 아까. 비염이 심해요. 살이 찌다 보니까 잠잘 때 코 고는 거. 그 그래서 비염 이비인후과에 때문에 가게 되면은 살을 빼세요. 피부과, 여드름 피부과에 가서 보면은 또 살을 빼세요. 언니가 코골을 막 진짜 TV 소리가 안 들려요, 밤에. 그 정도로 코를 엄청 골아요, 골다가. 근데 너무 조용해져요. 조용해가지고 딱 가보면은 숨을 안 쉬고 있어요. 그거거든요. 이게 원래 이제 큰 소리는 드르렁이 아니야. 근데 내가 지금 내 걸 녹음했더라고. 얼마나 큰지 들어보라. 그래. 왕. 가만히 있는 거. 그래서 오면 가족들은 진짜 깜짝 놀랐는데. 가족들은 진짜 예. 와이프가 갑자기 초반에 숨을 이제 무호흡이니까.